জীবন দিয়া যারে আমি বেসেছিলাম ভালো, সে আমারে ভুল বুঝিয়া দূরে চলে গেল। হায় রে ভালোবাসা, আমায় করলি নৈরাশা, এমন ভালোবাসা যেন কেউ না করে। সে এখন বাস করে অন্যের ঘরে। ও, ব্রেক মারলাম রে। বাবার ঘরো ভাই, তুইলাম, গাড়িতে গেলাম। এই, কিতা করছ নি? আমি ফঙ্গু মানষর লগে তুই ইতা করছ কেনে বে? তে কিতা করতাম? এই, তুই যাইরে লিল্লা তুলাত, তুই আল্লার নাম লইয়া বারাইতে। তুই গাড়িত উঠিয়া ই যে বিরহ বেদনার গান আরম্ভ করছস, আমার অনে সাইতো টিপ, পয়লা বনি টিপ, তুই আমারও খুশাইত লাগাইবে, তোরও খুশাইত লাগাইবে। ও খারাপ পুয়া, ও খারাপ পুয়া, আমি বারইতে সময় তো বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ কইয়া বারইছি। যে আল্লাহ শুভে শুভ দানে আমারে নিয়া বাড়িত পৌঁছাইতা। আমি তো বিসমিল্লাহ কইয়াও বারইছি যে আল্লাহ আজকে আমারে একটা জিও দিতা। তুই ইতা মাত মাতরে কেনে? আর তুই তুকার করি মাতাস আমার লগে, বুঝলাম না বিষয়। তুই লেংড়া, তোরে কিলা মাতাইতাম? এই, তুই জানোস নি? আল্লাহ অইলা মহাজ্ঞানী। আল্লায় বালা করি বুঝইন কারে কুন অবস্থানো, কুন পরিস্থিতিতে দুনিয়াত রাখতা। এর লাগিও আল্লায় তোরে আতুর বানাইছইন। যুদি বালা রাখতা, তুই দেশ বাইজ্জা গেলি। দেখরে নি, দেখরে নি। বগলি দিনও কইলাম জাগাত মারিলিম বাড়ি মারি। জাগাত মারিলিম হুয়া। হিটলারি করিস না আমার লগে। আমার লগে বেটাগিরি মাত মাতিস না। নাইলে অউ তোর বগলি দিয়া তোর পাও এখান বালা নানি। হাও খান লেংড়া করিয়া একবারে হুইল চেয়ারো জুকা করিলিমু। অনে তো বাঘ গইয়া আটরে। আরে ফুয়া, বুঝছত নি? যুদি দুই এখান পাও বালা থাকতো, যুদি দুই এখান পাও ফুয়া বালা থাকতো, তে তুই অউ যে মাতরে, জাফটা মারি দড়িও গিলিল্লাম অনে, জাগাত গিলিল্লাম অনে, বুঝছত নি? পানি লাগলো না অনে, আনা পানি গিলিল্লাম অনে, ওপারে লফ দিয়া। এই, লেংড়া, তোরে কাহিনী কই। এ, ও লেংড়া, লেংড়া কইস না। হুন। এই লেংড়া আমারে খালি কইস না কইলাম। তুই লেংড়া না, তে তুই বালা নি। লেংড়া, আমি লেংড়া অইছি করি, তুই আমারে লেংড়া দেখো, খুঁটা করতে নাকি, দিতে নাকি তা? তুই যে মাথায় এলো আইরে, তুই জানোস নি? তিনগু লেংড়া একলগে আছিল, তারা একলগে সব সময় থাকতো। লেংড়া নায়, এগু কানা, এগু একবারে আত পাও নাই, চউখ কুন্তা দেখে না। আর আরোগু দুনিয়ার ফকির। তো যেগুর টেকা পয়সা কুন্তা নাই, হগেউ টেকা গুরে কর, লগর গুরে। যে জানে কর মামলা গাইয়া তোর উপরে মানে কোটি কোটি টেকা খরচ, আসলে তার কুন্তা নাই। অউ যে তুই আমারে কইলে নানি, তুই আমারে লাইতে লিতে যে কইলি, আল্লায় তোর ঠেং নিছইন দি, বুঝছত নি? তুই আমারে আচ্ছা, লাইতে পারতে না। আমার কথা বুঝ। অখন যাইরাম বিসমিল্লাহ বারইয়া লন্ডনর বাড়িত। লন্ডনে কিছু সাহায্য করবো, বেটা দিলখুলা মানুষ। আরো 2 বছর আগে আইছিল, গেছি, অইয়া দিছে বিচারায় আমারে। বুঝছত নি? তোরে লইয়া যাইরাম আমি টিপো। মাগনা তো লইয়া যাইরাম। মাগনা নি তুই আমার লগে যে ব্যবহার কররে, লাগের যেমন আমারে তুই ফিরি লইয়া যাইরে, তুই আর আইজ পয়সা পাইতে না তুই। আইজ যুদি পয়সা পাই না টিপর, তোর বাপে যুদি তোরে পয়সা দেয় না, হিদিন কুলাখান, হিদিন তো মাফ করিয়া দিছলাম। যুদি আজকে তোর বাপে তোরে পয়সা দেয় না, তোর ফিটিত বাড়ি গিয়া আমার টেকা দেওয়া লাগবো। আমার বনি টিপ, আমি বারবার বাড়িত কইয়া উঠছি তোরে, অখনো কইরাম, বাবা চান, আজকে কিন্তু যুদি তুই লিল্লা পাস না ইনো গিয়া, তোর বাপে দেয় না, তুই আমার টেকা যেছা লাখান দেওয়া লাগবো, নাইলে অইতো নায়। আমার ঘরো খানি খুরাকি নিতাম, আমার অউ কাম করিয়া চলে। আচ্ছা বে, অত অস্থির অইলে কিতার লাগি? মানুষ তো দুগু, আমি তো লিল্লা চাইমু। যুদি মনো করলে আমার কথা বায় দেয় না, তুইও আমার লগে চাইবে, দুইগে মিলিয়া চাইলে তো না করতে পারতো। কেনে? আমি তোর লগে মিলিয়া আমি কিতা লাগি লিল্লা চাইতাম? এ, আমি তোর লাখান নকি না, আল্লায় আমার আত পাও দিছে, আমি এক কর্ম করিয়া খাইরাম। বাবার ঘরো ভাই, এক কাম কর, তুই আমার গাড়ি থাকি অখন লাম, লামিয়া তুই তোর অউ গইয়া আটিয়া যা, তুই যা। আমারে ফালাই যাইতে কি? আমি ব্যাংক চাইয়া যাইতাম। কেনে? আমি তোরে ফুরাইয়া আনছি না? এ তোরে ফুরাইয়া রুজু আনছি না? তুই অনে আমারে ফালাই যাইতে কিতা লাগি? আর আমারে ক চাইন, আমি তোর কুন দিন তোর টেকা আটকাইলাম? যেনও গেছি, আমারে লেংড়া দেখিয়া তো মানষে সাহায্য সহযোগিতা করছে। আমি তো তোর ভাড়া দিলাইছি। তুই ইতা করস কেনে? আমি একটা জিনিস বুঝলাম না। তোর মাঝে রে বাবার ঘরো ভাই একটা রাজকীয় বিষয় আছে। তুই লিল্লা তুলা যাইতে, তুই যাইতে বেমসইয়া আটিয়া গিয়া মানষর বাড়িত আত পাততে গিয়া, নাইলে সিলেট ফুলর মুখ যাইতে, হনো গিয়া বইতে। তুই টমটম রিজার্ভ করিয়া তুই যে লিল্লা তুলা যাস, অউ বিষয়টা লইয়া আমি অবাক। আর এক কাম কর, যুদি রে বাবার ঘরো ভাই, আজকে তোর বাপে পয়সা দেয় না, আইজ তোরে আর মাফ করতাম না। হি 2 দিন মাফ করিয়া দিছি কিন্তু। পয়সা আমি দিছি না নি? তোর পয়সা কুনদিন আটকাইলা? কেনে? গত 2 দিন আগে যে গেলে আমারে লইয়া আর একবারই, আর 300 টাকা। ওই যে বেটিয়ে তো তোমার মায়েতে স্টক করিল। তখন তা স্টক করছে, এর মাঝে আমি পয়সা খুঁজতাম নি তারার গেছে? তুই সময় আরো বেশি তো আল্লাহর গেছে দোয়া দুরুদ চাইতো মানষর লাই। এই সময় তারা বেমারি লইয়া দৌড়াদৌড়ি করে না, আমি কইতাম নি বলে না, একটা বিবেক আছে না নি? আর তুই আমারে হিতা ফকিরর লগে আমারে মিলাইস না, বুঝছো? আমি গাঁও দেশর ফকির, বুঝছো? আমারে আল্লায় পঙ্গু করি লিছইন, পাও নাই, গতিকে আমি কর্ম করি পাইতাম পারি না, মানষর গেছে সাহায্য তুলি। ইলা মাতিস না, ইলা মাতিস না। ও যে সুস্থ সবল দেওয়া আছে, ইখান থাকতা নায়, আল্লায় দেখবায় না, রোডর উপরে আছে তো। টাকা খান তুলাই লিবা উপরে দি শেষ। তোর অভিশাপ লাগতো না। তবে একটা জিনিস, তোর বিষয় আসলে চলাফিরা দেখি আমারে খুব বাবায়। তুমরা পূর্বপুরুষ কিতা আছো না, তার বংশধর আছো না? যেছাতা থাকউক্কা, ইতার বিষয় না। তুই এখনো তো আমি চলতাম, আল্লাহর মতে ভালাউ চলে, বুঝছত নি? ও দেখ, দেখ তোর চাচায় কিতা খায়। তোরে আমি দেখাই। দেখ, ইগু কিতা? সে দিছে লিল্লাই তো। লিল্লাই তো কিতা লাগে? 300 টাকা দি নগদ কিনছি। দেখ, ওগুর ভিতরে ডারবি নি দেখি। ধুর, ও দে বেনসন। কি হইলো? আমি তো লইয়া খাই। আচ্ছা, ইটা বাদ দে রে বা, তুই তোর বেনসন খাস না, যেছাতা বাম্বু খা। তুই আজকে আমার ভাড়া দেওয়া লাগবো। আচ্ছা, ভাড়া আমি তোরে লইয়া যাইতাম না, তুই উঠ বেটা, উঠ, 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 স্টার্ট দে। থাকে যা। স্টার্ট দে, বাদে লন্ডন বাড়ি যাইবে, কোন বাদে তোরও লস হইবে, আমারও লস হইবে। আমার লস হইছ না, আমি ফুরাইয়া আইছি তিনটা অন্ত, আমারে তুই, আমারে টেকা দিয়া, তুই তোরে সামানো যা। আমি আর বাদে তোরে নিতাম না। আচ্ছা, উঠ বেটা, উঠ, উঠ, মাতিস না। মনো রাখ, আমার ভাড়া না পাইলে এই সমস্যা হয়ে যাব। মন যে আমার টিকে না রে। ও, আবার ধরিছ তুই গান? এই বেদিশার বেদিশা, এই কাস্টার বাচ্চা, ইগু গান না, ইগু গজল। মুখখান বন্ধ কর রে বা। মন যে আমার টিকে না রে, এই দেশেতে হায় রে। বুঝছত নি রে? আল্লায় চালাইরা। তুই দেখ, টমটম চালাইয়া, রুজি করিয়া দুই আতে আকিস বিড়ি খাইতে পারে না, আল্লায় তোমার বেনসন খাওয়াইরা। আমার ইগু হালাল, তুই যে মিছা টিছা মাতিয়া মানষর কাছে আন রে। ও পাও। এ রে ফুয়াও কইলাম বগলি দি মারতি পারি, মিছা কথা না মাতছি। আমার পাও নাই, আমি তখন কই দিলাম, আমি কাম কাজ করতাম পারি, আমারে সাহায্য করুক। এক কাম করিলাই দে আমি, তোরে আরো বালা লিল্লা লইবার আর ওটা ফত করি আনলাই। কিতা? তোর পাও ওখান ভাঙ্গিলাই, বুঝছত নি? বরাবর ফুয়া রে, তোরে অভিশাপ দিলাই, বুঝছত নি? আর পঙ্গুর অভিশাপ লাগি দিব কইলাম। তোর অভিশাপ লাগতো না। ও লন্ডনি চাচাজি, বাড়িত নি? চাচাজি, ও চাচাজি, চাচাজি। কিতা গো? আইছো নি তুমি? তুমারে আর কত কইতাম? অখন যাও গি গো, মেহমান ঘরো। না রে পুত, আইজ আমার চাচাজির লগে দেখা করাউ লাগবো। আমার ঘরর অবস্থা খুবই খারাপ, ঘর পুরা কাইত অই রইছে। আইজ পড়বো কি কাইল পড়বো, চাচাজির লগে আমার দেখা করাউ লাগবো। ও বেটি, তুমার বিবেক কুনানো গো? চাচাজি আইছইন লন্ডন থাকি, দেশো আরাম করতা। তুমি আইলা ঘর বানাইতা। একজন মানষে ঘর তুমারে কিলা বানাই লাইবো? ঘর কিতা 2-4 টেকার ব্যাপার নি? ইতা লাখ লাখ টেকার ব্যাপার। তুমি অখন যাও গি গো, ঘর বানাইতে পারতা নায়। 2-4-5 হাজার অইলে না দিলাইলা। আমার তো লাখ টেকার দরকার নাই রে বাবা। টিন দিয়া এখান চাপটা বানাইয়া কুনু রকম থাকতাম। আর তুমিও তো মাত মাতরায় এখানে। তুমি তো আমারে সাহায্য করতায় না। সাহায্য করতা চাচাজি। তাইন বড় লোক মানুষ। তান তো আল্লায় টেকা পয়সা কম দিছইন না। চাচাজিরে আল্লায় টেকা দিছইন, তুমার তানরে দেওয়া লাগে। চাচাজি লন্ডন থাকি বস্তা ভরিয়া টেকা লইয়া আইছইন, তুমার তানরে দিলাইবা। আর তুমি তো বড় বেশি মাতো রে গো। আমি মাততাম না, তুই না কে মাততো? আমি বাড়ির কেয়ারটেকার। বুঝছি রে বাবা, তুমার পাওয়ার আছে, তুমার মুখখানতে একটু লাড়াও রে বাবা। চাচাজিরে কও, মানে মাত্র 10,000 টেকা দেওয়ার লাগি। ধুর বেটি, 10,000? আমি কইলাম 1-2 হাজার টেকার কথা, তাইন কইরা 10,000 টেকা। যাও ইন থাকি, 10,000 টেকা দিতে পারতা নায়। না, আর 10,000 টেকা আমার দিতে হবে। ওই যাও গি রে গো, ই খাই। নাম রে গোলাম। আসসালামু আলাইকুম। তুমি কে রে বউ? কই থাকি আইলায়? লন্ডনি সাব বাড়িত আছইন নি? তুমরার সাহায্যর লাগি আইছি। সাহায্যর লাগি আইছো? ও টমটম মারিয়া নি? কিতা করবায় রে বাবা? পাও দিনু ফাড়া দিতাম পারি না, আটতাম পারি না। ও টমটম লইয়া আওয়া লাগে। অয়, অয়। হে হকলখানো টমটম ওখান লইয়া যায়, আমি তারে লইয়া যাই। এই, তুই তুকারিটা করিস না। ওবা, লন্ডনি সাব বাড়িত আছইন নি? কও রে বা, একটু আতুর মানুষ আইছে তান গেছে। ইয়া মাবুদ, তুমরা তো হকুন থাকি আরো টানবি। কিলা যে গেরান পা লন্ডনি বাড়িত আইছইন। ও দেখো, ই বেটি ঘুরে হরাইতে পারলাম না। ও না আবার আইলায় তুমরা। জি না ভাইসাব, ইনো আপনার তুরা ভুল অর, তুমরা নায়, হে একলা আইছে, আমি ড্রাইভার, তারে লইয়া আইছি। হে লিল্লাগারর ফুয়া, তোর লগে আইলে ওই যে আমার ইজ্জত শেষ, আমার ইজ্জত নাই। মুখ কাটা বন্ধ কর। তুই দেখা মাতি আমার ওরকম মনে হলো, ইয়ত বারা বাতে তুই ফিফড়া দিবি, বুঝছত নি? আছইন নি বা? লন্ডনি সাব বাড়িত আছইন নি? ইয়াল্লা, ই লেংড়ার ফুয়া কুনান থাকি আইয়া মরলো? লন্ডনি সাবে যুদি বারইয়া তারে আগে দেখইন, তে তো লেংড়া দেখিয়া তারে টেকা দিলাইবা, আমারে দিতা না। ইয়া মাবুদ, দুনিয়াই গেছে গি। জোয়ান ডাক্কর বেটি, দেখো, জাত জাতা বেটি, তাই আইছে সাহায্যর লাগি। লন্ডনিয়ে যুদি জাত জাতা বেটি দেখো, তে তো টেকা হকল হবায় দিলাইবা, আমারে এখনো দিবা নি? এরে, তুমরা দুইও থাকিরে কইরাম, আজকে যাওগি, ঘরো মেহমান বওয়াত, আইজ কুনু সাহায্য অইতায় নায়, যাও। এক কাম কর, আইজ ইনো আর তোর রুটি বিছতো না, অইন্য খানো যাগি। কেনে? রুটি বিছতো না কেনে? ও দেখরে নি, কি জাত খরচর খারি। লন্ডনিয়ে বারইয়া যুদি আগে ওগুরে দেখে, কত সুন্দর বেটি, ওগুরে দিব, মানষে অনে লস প্রজেক্টো ইনভেস্ট করে না। হবায় দিব তার যেবা লাভ। ওরে, আচ্ছা, ইলা চিন্তা করছইন, ও তো জোয়ান দা করে বেটি, তাই নিলে লাগি এই চিন্তা নেই। ইতা এত বড় উচিত না। তে আবার দেশ খাইল, ওটা বেটিন্তে, মাইনষে বেটিন্তরে দে, আমরারে লেংড়া টেংড়ারে দে না। ওগুরে বিদা করো। তুইও লীলা লওয়াত আইছো, ই বেটিও লীলা লওয়াত আইছে, ইগুরে তুই বিদা করবে কিলা? তার বিষয় আছে, দেখে মাতিয়া। এরে গো, তোমার রোগ কিতা? আমার রোগ নাই রোগ, আমার শরীর স্বাস্থ্য ভালা আছে, আমি আইছি এখান ঘরর লাগি। ও, তে তো তোমার প্রজেক্ট বড়, অত বড় প্রজেক্ট লন্ডন হিসাবে কুলাইতা পারবা নি? দেখো, আইছো ঠিক আছে, আমার মনে হয় কুলাইতা উলিতা পারতা না। আর ঘর দুয়ার ইতা কে কারে দিলা আইজকাইল, 2-4-5 হাজার মানষে সাহায্য করে, বুঝছো নি? আমার অত বড় চিন্তা উন্তা নাই। আমার যদি আমি আতুর মানুষ, কাম কাজ করতাম পারি না, থুড়া সাহায্য করইন, থুড়া খানির পয়সা দেইন, আমার অগুন অইছে। বেটিন দুয়ে সবরি, ইতা সবসময় হুনিয়া আইরা। আর তোর যে সবর রে, তোর যে সবর, তুই ডাক দিলাস বেটা মানষর সাহায্যর লাগি, বুঝছত নি? এক কাম কর, তাড়াতাড়ি ডাক দে, ডাক দে। যদি বেটা 2-4 টেকা দে, তে অন থাকি লইয়া তোর সময় থাকে আরো দুই চাইর ঘরো যাইবে, তোর অনে ঠেঙ্গো লক্ষ্মী। এরে রো, ইনে লক্ষ্মী উটকি নাই, যাও গি, লক্ষ্মী যাইতা নাই, যাও। ও, বুঝছো না, হুনো, ডাক দে রে বা। এরে। উঠো বাবু, উঠো, উঠো। ওই উঠা। অনু তোর বাপে কইলে যাইতাম কি? তুই বেটা, গুলি লাগাস না। এ কইছে, এ তার কইছে, লন্ডন সাহেব আউকা, এটা কইতাম অইব, ধরতাম অইব না। বল, বগি যা তুই। তুই যা, তুই যা। তবে থামো। এ মোরে ধর রে বা, ধর। দেখো একটা অবস্থা রে, দেখো একটা অবস্থা। তোমার বিয়া শাদী অইছে নাকি? অইছে। জামাই কই? বালুর তলে পড়িয়া মরি গেছে। মরি গেছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। জুয়ান আছিল না বুড়া আছিল? জুয়ান আছিল। তাইলে তুই তাই জিগাই গেলেন, তুই কিতা বিয়া করতে নি? তুই, আমি ওখানে বেটি বিয়া করতাম ওখানে। তাই ইল্লা কার তাই আমি বিয়া করতাম ওখানে। তুই আতর খবর জিজ্ঞাসা কিতা? এ বেটা, কিতা কইছ আমারে? হ্যাঁ? আমারে ফকরানি কস কিতা? আমি না সাহায্যর লাগি আইছি, ও গাঁওর মানুষ, বেচারার পরিচিত। তুই আমারে ফকরানি কস কেনে? হ্যাঁ। দে উত্তর দে। বেটিন অইলা দুনিয়ার জামালা, বেটিন্তর লগে যত কম মাতবায়, অত লাভ। তুই মাতস না আমার লগে, আমি তোর লগে যাচিয়া মাতছি নি। ও বেটি, তোমার ব্যবহার তো বড় খারাপ গো। কিলা মাতো কেনে? তুই তুকার করি মাতো কেনে? তে কিলা মাততা? তুই মাতস কিলা? আমি বালা একটা জিগাইলাম, তুমি কইয়া মাতাইলাম, সুন্দর করি মাতাইলাম, দেখছায় না লাডা মাতর তুই। জবাব দে। তো কইছিলাম নি আমি, আল্লাহ মহাজ্ঞানী। কারে কোন জাগাত রাখতা? ওই দেখ তার প্রমাণ। ই বেটির যদি সাইডে শুনতে বালা থাকতো, তুই আমি ইনে তোর মানুষ করি অইলো না। ও তো। বাদ দে, বেটি দিলে মাতিস না। এর লাগি জামাই খাইছি একবার। এ বেটা, কিতা মাতরে ইতা? ওই যে গো মাই। আমি আইছি, ও কাম কর। ও লন্ডনি সাহেব। লন্ডনি সাহেব। ও চাচাজি। আইজ কোন কুফা লাগি গেছে? কুফা লাগাইছে তুই। তুই অন্য ভাই বেজাল করলে। ও, তুই বেজাল করিয়া আইয়া ও দি এখন এসেছি সামনে আরো বেদনা। আরো বেদনা ফালাই দিল। লিল্লা লওয়াত আইতে বেটা, তুই লাগাইলে তো তুই কুফা। মুখ কাটতে বদে করলে না, উদি মারি দিমু ফাড় তোরে। তুই আল্লাহ নবীর নাম লইয়া আইতে, তুই লাগাইলে সুনাম দুর্গা। এই, ইনো একটা ভদ্র বাড়ির মানুষ। এই তোমরা ইনো এই বাজার লাগাই দিছো কেনে? ওই যে আমরা কিতা অভদ্র নি? তো তোমরা ইনো বাজার লাগাই দিছো কেনে? ওই যে তোমরা কইছো না। যে বাজার লাগাইছে তারে কও, একলা তারে কও। আমার ওই যে ওই বেটা বানাইলো। উনি লাগাইছো তুমি এখানো জোট। আমরা না, একলা তারে কও। আচ্ছা, আচ্ছা, মুখ বন্ধ করলে। ও লন্ডনি সাহেব, লন্ডনি সাহেব, আমি আতর মানুষ আইছি আপনার দরজাত, একবারটা বারউক্কা। ও চাচাজি, চাচাজি। ভাতিজা, ও নাও, তোমার ভাইয়ে দিছইন। চাচাজি, মনে কিচ্ছু না নিলে মনর এখান দুখ আপনার লগে কইতাম আছি। কিতা রে পুত? আমার তো বাপ নাই, আপনে চাচা, আপনে অনুমতি দিলে আমি কথাটা কইতাম। কও। ভাইসাব তো লন্ডন আছইন, আমরা যখন যা চাইছি তা পাইছি ভাইসাবর গেছ থাকি। ভাইসাব যখন বিয়া করলা, ও বিয়ার বাদ থাকিও তাইন পরিবর্তন অই গেছে। অখন আর মানে কিছু চাইলে মানে কিতা জানি করইন, দেইন না। আমি বড় শখ করিয়া, বড় খায়েশ করিয়া তান গেছে আমি একটা আইফোন চাইছি। তাইন আমারে কিতা দিলা? স্যামসাং। হুনো ভাতিজা, তোমার ভাই আগে ব্যাচেলার আছলা, তুমি তাইন যে ডিমান্ড করছো, তাইন আপ্রাণ চেষ্টা করি ওইটা ফুলফিল করছইন। আর অনে তাইন কিতা বিয়া করছইন, তান সংসার অইছে, বাচ্চা কাচ্চা আছে। আর লন্ডনর রুজি বউত কষ্ট রে ভাতিজা, বউত কষ্ট। কষ্ট তো তাইন হকল সময় কররা, কিন্তু বিয়ার বাদ থাকি ভাবিয়ে যেমন তানরে মন মর্জি কিলা উল্টাই দিছে। বাবারে, সব মানুষ তো আর এক অয় না। তাছাড়া লন্ডনি ফুড়ি, আমরার কালচারর লগে তারার বনিবনা একটু কমও অয়। জি অয়। আচ্ছা, দেশর মানুষ যাইরা গি স্টুডেন্ট ভিসায় আর কেয়ার ভিসায়। ভাইসাবরে অত করিও কইলাম, বলে আমার লাগি একটা ব্যবস্থা করো। এই সময় ভাইসাবর মানে ব্যবস্থা অয় না, সময় অয় না, খালি কয় দেখরাম দেখছি, ও তার মাঝে আছি। ইনো কে মাতে? বদরুল? ও বদরুল! জি চাচাজি। ইনো কে মাতামাতি করের বা? ইনো চাচাজি বলে ইনো বেটা পাইছে সাহায্য লাগি। আর ওই যে আমরার গাঁওর কলজারন বেটি, তাইন আইছইন, তান ঘরর লাগি থুড়া সাহায্য করতা। ছি, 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 ছি। এর লাগিও দেশো আইতাম চাই না। আবার বাদেও সাহায্যর লাগি লাইন ধরি যায়। কলিজার নু ঘরর লাগি আমি চাইরবার টেকা দিয়া আনলাম। অনে আবার কিতা অইছে? অখন বুলে ঘর ইখান তেরা অইগেছে, যে কুনু সময় উপরে পড়ি যিতো পারে। আর আগে যেটা দিছলা, ইটা তো খাইলিছে। আর জামাইও মরি গেছে, অউ বেফানার মাঝে পড়ি গেছে, অউ আইছে। না, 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 না। তাইর খাইছলত খারাপ অইগেছে। আর সাহায্য তুলাটা তাইর একটা খাইছলত অইগেছে। চাচাজি, গাঁও দেশর মানষর তো দায় দাবি আছে। আপনারা যারা বিত্তশালী আছইন, আপনারার কাছে তো মানুষ আইতো, আর এরা যাইতো কই? ভাতিজা, আমি বেমারি শরীর লইয়া আইছি, আর টেকা পয়সা অতটা আনছি না যে মানষে সাহায্য করতা। তার বাদেও চাচাজি, যা পারেন এটা সাহায্য করি লাগবো। বদরুল, জি। তুমি খানি রেডি করো রে বা। ভাতিজারে লইয়া চাইরটা খাইলাইমু, আর একটা ফোন দেও, একটা গাড়ি রাখো হয়তো, ভাত উত খাইয়া টাউনো যাইমু। জি, আমি অখনো ফোন দিলাম, খানি রেডি করাইলাম। ভাতিজা, তুমি কুনু ব্যবসা পাতি কররায় নি? ছোটখাটো দোকান একটা আছে আমার, অগু দিয়া চলরাম আর কি, ফ্লেক্সি শাড়ি, এর বাদে আপনার মোবাইলো গান টান করে, ওটা কম্পিউটার টম্পিউটার ইয়ে আর কি। তো মোটামুটি কিরকম চলের ব্যবসা? কুনু রকম চাচাজি চলতাম পাররাম আর কি, খুব কষ্ট। ভাইসাবরে তো কইছলাম, আমার লাগি যদি পয়সা একটা তাইন দিলাইতা। ও চাচাজি। লন্ডনী সাব। ও লন্ডনী সাব। দেখো, একটা হালত লাগাইছে। এ তোর বিষ বিষ করে কেনে? তোর কামরান নি কুচ্ছি? হে, ইতা করস কেনে? আমার শরম লজ্জা আছে। অউ যে তোর লগে লীলা লওয়া তাই আমার আর শরম পাইস না। এবার চালাই ওটা টম টম শরম তোর। শরমর গলা শরম কুনা। বুঝছো নি? হে তার মাথা দেয় লাগে না, হে বিমান দৌড়ায়। চালার তো রিস্কা। খরাপ। ও লন্ডনী সাব, লন্ডনী সাব, তুমি কত সময় থাকি বন্ধ করো? বাক্কা সময় ধরি। আমি আইবার কত সময় আগে আইছি? 1 ঘন্টা। 1 ঘন্টা? লন্ডনী বারইছইন না? না। কুনু জুয়াব টুয়াব নাই? ই ফুয়া কইলো কিতা? ফাতার গেন্দা ফুয়া। আমার অত তো জিকাও কেনে বা? তুমি তুমার দরকারে আইছো, তুমি অউ ফুয়ারে ডাকিয়া না, কই একটু খবর আন্তর লইরাম তুমার। কেনে আমি অত খবর কইতাম না? তুমারে আমি চিনি না জানি না, খালি বারবার মাতাইরে। ভালা অইছে। বুঝছি রে, বাবা। ভালা অইছে, বেটির জামাই মরি গেছে, আগে মরি গেছে। ইনো আর তোর রুটি বিস্তো না। কিতা? কুন বালা ইসলাম, আধা ঘন্টা ধরি এখনো বেটা বারার না। বারইবো তে, অনে তুই কিতা মাইর লাগাই দিবি না কিতা? বেটা অনে ঘুমো। তোর লগে মাইর লাগাইতে কিতা? যদি আইজ 2:30টা বাদে আর 1 মিনিট আমি বইতাম না, আমি অনে যাইমু তোরে ফালাইয়া, তুই যাইবে বাদে বাড়িত লেংড়াইয়া। তবে তোরে আইজ লইয়া যাইতাম না, আমি ফালাইয়া যাইমু দেখি। ইতা করস কেনে? এই, তোর পয়সা পাইবার দরকার, তুই বস না কেনে, অনে ঘুমাস না কেনে? ওর লাগি তো বইতাছি, আমার পয়সা না দিলে পয়সা কিলা লই আমি আচ্ছা, দাদা, অনে বইতা কর, হরি যা। এই বেটা, নে, ইনো কি চিল্লাই চিল্লাই লাগাইলা কিতা লাগি? কিন্তু মাছ বাজার নি রে। যাও মানে, লন্ডনী সাব অখন বারইতা। দেখছেন না, তুই গাইলটা হুনাই দে। না করতি পরার বাড়িত আইছি। ধরে গো, তুমি নেও 100। অনে, তুমি নেও 100। লইয়া যাও, জাগা খালি করো। লন্ডনী সাব বারইয়া যাইতা অখন। লাগাইলা বেটা না মাছ বাজার। কেন মাছ বাজার নি বুলি লাগাইলা না। যাও। যাবে। আমার তো 1 কিলোমিটারও বারা অইছে না। আমার বারা ফুয়াইবে কিলা? কইলে নু তোর বাপে লন্ডনী পাউন্ড দিব। অনে দিছে 100 টেকা। অনে তুই নিতে কিতা আর আমারে দিতে কিতা? উঠ, উঠ, রিক্সাত উঠ। এ উলিটা করিস না রে বা। উলি করস কেনে তোরটা? ইতা তো তাবাজারি অউ যে অউ ফুয়ো গিয়ে ওটা করছে, হিটলারি করছে, বুঝছত নি? লন্ডনী বারউক্কা, দেখবেন এমনেউ দিবা। লন্ডনী মানুষ, সুন্দর জাগাত থাকরা, মন মানসিকতা সুন্দর। আমার ই অবস্থা দেখলে বালা একটা সাহায্য করবা। তোর বারা তো দিমু বেটা, উলি করস কেনে? ও চাচি, চাচি, ও চাচি। কিতা গো? এবার রইছো নি? কিতা রে বউ, তুমিও রইছো নি? আপু, আমার 3 টেকা দাও, চাচিরে একটা ডাক দাও। আমি এটা বুঝলাম না। লন্ডনী সাব আইজ বিজি আছইন দেখো। তুমি তো গাঁওর আছো, কালকেও তো আইয়া নিতা পারবায়। ও, আচ্ছা, তে আমি খাইলাই মনে হয়। যাও কি যাও। বাবা, যাও কি, যাও। ইনো কিতা লাগি বুঝছো? যাও। এই, উঠি যাও, যাও, গো গেছে। ওই যে ব্যবহার, তোরে আর 100 টেকা অইতো না, বুঝছো কি? উঠ, উঠ, উঠ। তুই যাও কি? আমি আমার বই। তুই বো, গাড়িত বো। আইজ খালি টাইমটাও দেখবে আমি তুই কিলা বেঞ্চ হইয়া বাড়িতে যাই। বুঝছো কি? তোরে আর আমি আনতাম না ঠিকো। আমি তোর লগে না। আর পাইতায় নায়। ও। আর পাইতায় নায়। ডেইলি তো লইয়া যাইরা। ইতা দিবর ইতা দরকার স্ট্যান্ডে নাই। বইয়া জীবনে দূর কিছু করতে পারতে না। ইতা দিবর দরকার নাই। ডেইলি আমার বাদে ওকে কইছে, আমারে ওকে তোর লগে। আস্তে মাত, আস্তে মাত। ইখান তোর বাড়ি ঘর না। ইখান আর কটার ঘর আইছি। কইলাম তো আইজ খালি সময় অবধি দেখবে আমি তোরে ফালাইয়া যাই। আচ্ছা, আইজকে তুই আমারে ফালাই। আরো কথা কইলাম, আমার টেকা কিন্তু আইজকে দেওয়া লাগবো, যা ঘুরে আনছো তা। তো দিমু তো কইছি, দিমু তো কইছি। তোর আটকাইছি নি পয়সা করতে? আটকাইছি 2 দিনর ভাই যাবো। কইছে তোর বাপে দিব। এ, তোরা মোটর ডিপার্টমেন্ট অত বাদ কেনে বে? অত বাদ কেনে বে? তোরা ব্যবহার আবার ইলা কিতা লাগিবে? এ? ই যত সময় অনো বইছো, যদি ফুলর মুখ বইতে বে, অনো গড়িয়াইতে নানি। এ, আমি ফুলর মুখর ফকির। এ, আমি ফুলর মুখর না, ফকির। তুমি জমিদারি হোক। ও, আমি জমিদারি হোক। ও, আসলে তার নাতি তুমি। ও, অইছে দা। ও, লন্ডনী সাব। লন্ডনী সাব। আসসালামু আলাইকুম। ভাইসাব, আমি আইছি উঠানো। ভাতিজা, তুমি কিন্তু মনে করিও না, বুঝছো নি? অউ 2000টা টেকা নেও, কুনটা তুমি খাইবার বাড়িত বালা বুলা কুনটা জিনিস জি না, লইয়া যাও। তাও খাম না। লইলাও, লইলাও রে বা, লইলাও। আর আমি তুমার ভাইরে কিবা বালা করি বুঝাইমু, যাতে তুমরারে নেওয়ার বা সাহায্য সুবিধা যেখান আগে করতে পারলাম করার চেষ্টা করে। দেখুন, তুমি চিন্তা ভাবনা করিও না, বুঝছো নি? জি আচ্ছা, আপনে কইন যান, আপনে একটু বুঝাইয়া কইলেও ভাইসাবে বুঝবা, বুঝছো নি? চাচাজি, গাড়ি আইছে, বাড়ি যাবানি অখন? ওই বাড়ি যাইমু। তে ভাতিজা, আইও টাউনো আমার লগে, আবার আমার লগে আইবায় নে। জি আচ্ছা, চাচাজি। চাচাজি, ও প্যাকেট ওগু থাকি যাক ওখানো। টাউন থাকি আইয়া বাদে বাড়িত যাইতে নিমুনে। বদরুল, জি। ওটা সকলে উপরে রাখি আইও। জি। ও বদরুল, জি। কি জাত গাড়ি কইছিলায়? ও, কার কইছি। কার? জি। জি। আইকা। আয়, চলো। আইকা, স্যার। আইকা। লন্ডনি সাব মনে হয় বার অইযিবা। গাড়ি আইছে। ও, বেটা, আমরা যাইতো না। ও ভাই, দোয়া করিস। ও, জীবনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। লন্ডনি সাব নাই? না, তাইন লন্ডনি নাই। ও, তে লন্ডনি কই? লন্ডনি সাব আইরা। তোমরা আবার গেছো না? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি, লন্ডনি সাব? তুমি কেবা? জি, আমি পঙ্গু মানুষ, লন্ডনি সাব, বুঝছইন নি? আমারও দক্ষিণ পাড়া বাড়ি। আর থুড়া সাহায্যর লাগি আইছলাম, বুঝছইন নি? বাক্কা সময় থাকি বনো। কিতা বা বদরুল, তুমি দিছো না নি? জি অয়, আমি তো 100 টেকা দিছি তাইনরে। ওবা, 100 টেকা পাইছো, তে আর কিতা চাও? 100 অইবো কিলা? আমার টমটমর ভাড়াউ তো 450, আমারে 450 টেকা দিতে অইবো। তুই মুখখানটা বন্ধ করবা। লন্ডনি সাব, আমি পঙ্গু মানুষ, বুঝছইন নি? দক্ষিণ পাড়া, আমার দূরর মানুষ না, আমি দেশি গরিব, বুঝছইন নি? পাও খান্তা নাই, ইবাদে কোমর সারা বেছে, পাওদি পাড়া আইতাম পারি না। অউ টমটম খান্তা লইয়া আইছি আপনার গেছে, আমারে থুড়া সাহায্য করউক্কা। কাম কাজ যুদি করতাম পারতাম, তে তো আর সাহায্য চাইলাম না। ভাইসাবে দিছইন 100 টেকা, 100 টেকা অইতো নায়, লন্ডনি সাব। আল্লায় তো আপনারে দিছে, আমারে থুড়া সাহায্য করউক্কা। ওবা, আমি তো একটা জিনিস বুঝরাম না, তুমি আইছো সাহায্যর লাগি, আমার তৌফিকে যতখান কুলাইছে আমি অতটুকু করছি, আর অখন তুমি যে একটা কররায়, এটা তো তুমি প্রেশার ক্রিয়েট কররায়, এটা ঠিক নায়। যাও। আল্লায় আপনারে দিছে, বুঝছইন নি? আর আমি পঙ্গু মানুষ, দিলে তাইলে আপনার লাগি দোয়া করমু, দুনিয়ায় আখেরে আল্লায় আপনারে শান্তি করবা। আমারে কিছু সাহায্য করউক্কা, কারণ এটা কিন্তু অইতো না, বুঝছইন নি? এখন টমটম রিজার্ভ করি আইছি আপনার বাড়ি, আশা করি আইছি। তুমি তো বড় সস্তা মানুষ রে বা। অউ নেও, যাও। এই, কইলে নু তোর বাপে পাউন্ড দিব। এক কাম কর, উঠ, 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 গাড়িত উঠ। তোরে ফালাই আমি আমার অন্য ট্রিপ মারলে আমার ফুরাইতাম। 100 দিলে কিন্তু তুই। তুই কিতা করতে? আর কুনু কি দিছে নি তোরে আর টেকা? আর তুই আমারে কই থাকি টেকা দিবি? ও সময় মনে করবো আমি পাইলাম। তোরে ফালাই দিয়া আমি অন্য একটা ট্রিপ মারি দিবা। ইনো সময়টা নষ্ট করিস না। আচ্ছা, তুই এক কাম কর, ইয়ে দিস না। তুই আমারে বিকালে ইয়ে লইয়া যাইস, বুঝছস নি? আমি অনো থাকি। তুই আমারে বিকালে লইয়া যাইস। ই কিতা কস? অউ লন্ডনিয়ে তোরে কিতা কইয়া গেল? তুই তো আসলে একটা ছেছড়া। বেটায় তোরে অনে যুদি ইয়া হয়, তুই অনো বয়, তোরে বেটায় মারতেও পারে। আরে বা, আলাচালা করিস না, তোরে ফালাই দিয়া আমি অন্য আমারে বিকালে ইয়া নিস ভাই। ই কিতা কস? ও, শুন না, শুন না, ইয়া নিস বিকালে। তুই মনে করে নি আমি গেলে তোরে আইয়া নিমু আরো, আর বেটায় তোরে পয়সা দিব, তুই অখান ভাব লেগিলা। আচ্ছা, বিকালে আইয়া নিস রে বা। যা, আমি তোর পয়সা দিমু নে, তুই বিকালে আইয়া নিস আমারে। আমি তোরে আর নেওয়াত নায়, আমি যাইরাম গি, আমি যেখান কইছি অখান। তুই তোর অবলা বাপসইয়া যা না, না, ওখানে যাইতে পারতাম না, আমি ওখানে যাইতে পারতাম না। তুই যে চালাখান যা। তুই আমারে নিস মতো নে। আমি তোরে নিতে পারতাম না ইয়া। ইয়ে, তুই বড় পাষাণ রে, আমি বড় পাষাণ। পাষাণ। আল্লায় আমারে তো নাই দিছইন না। তুই আমার লগে একটু জুয়া দেখতে আসলে। আর সাপ দিস না, অউ নে, তোর অউ 100। মনে করলাম আজকের ট্রিপর ভাড়া আমি তোরে লিল্লা দিলাইলাম। কুনুদিন তুই আমারে ট্রিপর লাগি আর ফোন দিবে, বড় অসুবিধা। এ, তুই আমার, তোর কাছে আমি লিল্লা খাইবি। ও, আমি তোরে লিল্লা দিলাম। তোর কাছে আমি লিল্লা খাইবি। আরো 2 দিনর টেকা মাফ করিয়া দিছি তোরে। কিতা মাফ করিয়া দিছো? তোরে মাফ করিয়া দিছি। এই, ভাই, তুই মানুষ মরি গেল, স্ট্রোক করিয়া, এই বাড়িতে আমি সাহায্য যাইবো কিলা রে? করাস কোনা নয়। ধর, 100 লইয়া যা। তোর কাছে কি তুই রিস্কা লাগে, আমি লিল্লা খাইতাম না। ওবা ড্রাইভার, গাড়ি খাড়া করো, সাইন, গাড়ি খাড়া করো। কিতা অইছে চাচাজি? কিতা অইছে? ও বেটা, ফকিররে টেকা দেওয়ার সময় আমি মনে করি আমার টেকা ফালাই দিছি। ইয়াল্লা, ই কিতা কইন? ড্রাইভার সাব, গাড়ি রুশে ঘুরাইন। এমনেও হিনো থইয়া আইছে ফকিররে আর টমটমর ড্রাইভার ঘুরে। ইতা তো পয়সা পাইলে লইয়া যাইবোগি। ইয়াল্লা, ড্রাইভার সাব, তাড়াতাড়ি গাড়ি ঘুরাউক্কা। জি, ঘুরাইরাম। বখত থাকলে পাইবা, নাইলে পাইতা নায়। চাচাজি, আমি কইছলাম না নি আপনারে? অউ দেউক্কা, টমটমর ড্রাইভার আর অউ লেংড়া ফকির। টেকা তারা পাইছে, পাইয়া তারা টেকা লইয়া গেছে গি। ইয়াল্লা, ই কুন কাম করলো তারা? চাচাজি, কত টেকা আছে? টেকা তো বা 35-40 হাজারর কান্দাত অইবো। আল্লাহ আসলে মহাজ্ঞানী। আল্লাহ বুঝিয়া হুনিয়া দুনিয়াত সব জিনিস পাঠাইছইন। চাচাজি, একটা জিনিস খেয়াল করউক্কা, লেংড়া অইয়া ই টেকাগুন লইয়া গেছে গি। যদি বালা মানুষ অইতো, তে ই বাড়িঘর তুলা দি নিলো গিয়া নি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল্লাহুম্মা আমিন। রব্বানা আতিনা। ওবা, তুমি অনো কুনু টেকা উকা পাইছো নি? লন্ডনি সাবে টেকা পাঠাই গেছইন কি? জি অয়, থুড়া টেকা পাইছি। টেকা পাইছি করিও বই থাকছি আপনারার বাট চাই। আমার টমটমর ড্রাইভারে আমারে ফালাইয়া গেছে। চিন্তা করলাম, কই যদি কুনু লুভী মানুষর গেছে টেকাটা পড়ি যায়, তে আপনার টেকাটা আপনে নাও পাইতা পারইন। অউ নেউক্কা আপনার টেকা, দেখউক্কা ঠিক আছে। তুমি তো বড় বালা মানুষ রে বা, অতটা টেকা পাইয়াও তুমি গেছো না। অউ নেও, আমি খুশি অইয়া তুমারে 2000টা টেকা বকশিস দিলাম। জি না লন্ডনি সাব, আমার বকশিস লাগতো না। আমি পঙ্গু মানুষ, আপনার গেছে সাহায্য লাগি আইছলাম। আপনে তো আমারে সাহায্য করছইন, আপনার তৌফিক অনুযায়ী আপনে আমারে 200 টেকা দিছইন। আর এখন যেটা দিরা, ইটা আসলে আপনার মানবতা নায়, ইটা আপনার করুণা। একটা জিনিস জানইন নি লন্ডনি সাব, দুনিয়ার সব বিবেক, দুনিয়ার সব যুক্তি যদি এক করতাম পারতাম, এই একটা প্রশ্ন করলাম আমি, যে আসলে যারা সমাজো যারা পঙ্গু, যারা মানসিক ভারসাম্যহীন, তারা কেনে অবহেলিত? লন্ডনি সাব, আল্লায় হয়তো আমরারে স্বাভাবিক চলাফিরার শক্তি দিছইন না, কিন্তু সমাজো যারা সুস্থ সবল আছে, তারার সামনে উদাহরণ হিসেবে পাঠাইছইন। আর অউ দৃষ্টান্ত দেখাইছইন যে আমি চাইলে সবরে অলা করিয়া দিতাম পারতাম। আসলে লন্ডনি সাব, এই পঙ্গু সমাজো আমরার মতন পঙ্গুর কুনু মূল্যায়ন নাই। দয়া করবা আমার লাগি। গামছা খান তো আপনারার অন থাকি নিছিলাম। আসলে সমাজো বালা মানুষগুলা অবহেলিত, খারাপ মানুষগুলাই প্রতিষ্ঠিত।